안녕 디즈들. 오늘은 겟레디미 하면서 오랜만에 엄청 자극적인 썰을 풀어보도록 하겠습니다. 썰은 총 2가지인데 오빠 지금 거기 올라가? 나 못해 잡아. 서울로 가야 돼서 화장을 좀 빠르게 해야 할 것만 같아요. 우선 술 마시다 옆방하고 싸운 난 썰? 한 달도 안 됐어. 2주 전쯤? 저희 학교 앞에 룸술집이 하나 있거든요. 손잡이 있는 문이 아니라 그냥 천 쳐져 있고 칸이 쳐져 있는 술집? 그런 느낌의 룸술집이에요. 그래서 저 포함 남녀 섞어서 4명이서 술을 마시고 있었는데 막 저희도 엄청 재밌는 썰을 막 얘기를 하면서 그땐 그랬다 이러면서 이야기를 하고 있었는데 갑자기 옆방에서 섹스하고 싶다! 이렇게 소리가 들리는 거예요. 저희는 남녀 섞여 있는데 너무 당황스럽잖아요. 막 웃음이 나왔어요. 이게 무슨 일인가 하면서 뭐야? 약간 이런 느낌? 근데 상대가 착각을 한 거예요. 저희가 그걸 듣고 비웃은 줄 알고 막 시비를 막 거는 거예요. 저희한테. 비웃은 것도 아니고 그냥 저희는 진짜 당황했거든요. 근데 물론 그렇게 느꼈을 수도 있긴 한데 왜냐면 사람마다 느끼는 바가 다르니까. 거기서 상대분이 이제 씨발 왜 쪼개세요? 우리도 님들 썰 존나 웃겼는데 그냥 참고 있던 거예요. 이러는 거예요. 야마가 확 뜨는 거예요. 우리가 무슨 자기들 쪽 주려고 웃은 것도 아니고 방음이 잘 안 되긴 해요. 그 옆방 사람이 술에 마셨는지 합주를 하는 거예요. 그렇게 막 저희한테. 그래서 일단 참고 넘겼어. 근데 저희 과가 글로벌 과라서 100% 영어 수업을 한단 말이에요. 수업 자체에서 한국말은 없어. 그냥 영어로만 계속 샬라샬라 대충 영어로 경제학에 대해서 공부를 하는 그런 과인데요. 그래서 영어로 프리토킹을 해보자 해가지고 또 술을 마시면서 막 프리토킹 막 샬라샬라 하고 있었어요. 근데 또 거기다가 또 뭐라고 했었는데 계속 우리가 하는 말 엿듣고 거기에다가 막 자꾸 말대꾸를 막 하고 막 이러는 상황이었어. 같이 있던 친구 한 명이 화가 너무 나가지고 빵에 가가지고 뭐라고 하신 거예요? 이렇게 얘기를 해버린 거예요. 근데 그게 약간 말릴 틈도 없이 바지 나가면서 걔를 끌고 나가자 해서 그만해 하면서 끌고 왔어. 근데 그 여자들도 나온 거예요. 애들 다 화장실 갔는데 저 혼자 사장님하고 이렇게 데스크에서 얘기하고 있었는데 여자들이 나와가지고 제 얼굴을 봤어요. MG 아니냐 해가지고 아 큰일 났다 어떡하지 나 알아보셨다 하고 저한테 그 남자분 어디 가셨네요? 그랬죠. 화장실에 갔다 나 하니까 아 잠깐 이야기 좀 하고 싶다 이러는 거예요. 무슨 이야기 하시려고 그러냐 저한테 말을 해보아라 라고 했는데 아니 나 남자분하고 얘기하고 싶다 자기들 사과받고 싶다. 어쨌든 좀 시비가 붙은 상황이어서 양쪽 다 서로에게 막 말을 함부로 한 그런 상태예요. 화장실에서 나와서 일촉즉발 상황이 된 거죠. 어쨌든 대화를 하고 왔나 봐요. 잘 풀었대요 대화. 저는 싸우는 거 별로 안 좋아해서 그 대화를 할 동안 그 룸에 들어가 있었어요. 그냥 저희가 방을 옮겼거든요. 또 싸우기 싫어서 여자분의 한 분이 찾아오셔가지고 나 친구가 너무 취해서 자기가 세게 나갈 수밖에 없었다. 피해드려서 죄송하다. 이러면서 저도 친구 때문에 친구 옆에 있어서 말에 막 했던 것 같다. 저희 갈 테니까 제발 재밌게 노르셔라. 네? 좋게 마무리가 되었는데요. 아 근데 좀 그 시비가 너무 심하게 좀 붙었어가지고 이게 그래도 그나마 불행 중 다행? 좋게 끝났다고 보아야 할 것 같아요. 이게 저 술 마시다가 시비 걸린 적이 그때가 처음이었어요. 그래서 2번째 썰도 바로 끼려볼게요. 이거는 최근에 있었던 일인데요. 바로 전 영상에 올린 그날 제가 그 사건에 대해서 제대로 못 풀어드린 것 같은 거예요. 그렇게 썰풀말로 싹싹 가지고 왔고요. 근데 진짜 그 사람들은 너무 더러웠어요. 진짜 일단 사건의 발단을 얘기를 해드리자면 제가 1차 끝나고 노래방 갔다가
우리는 어디 술집을 가야 할까를 돌아다니고 있었던 와중에 제 친구 2명과 어떤 남자랑 눈이 마주친 거예요. 근데 그 남자가 본인들한테 인사를 했대요. 그래서 인사를 받아주진 않았지만 저한테 바로 물어보더라고요. 저 사람들이 갑자기 인사를 하는데 너 아는 사람이냐? 심지어 그리고 다 같이 아는 사람이더라도 저는 좀 사람을 잘 알아보는 편이고 친구들은 잘 못 알아봐요. 그런 경우일 수도 있으니까 물어본 거예요. 근데 저는 아무리 봐도 처음 보는 사람들인데 애들한테 인사를 했대. 뭔가 좀 꼬름하잖아요. 아니 나 모르는 사람이다. 인사 받아주지 말라. 이렇게 얘기를 했어요 친구들한테. 근데 친구들도 괜찮다 어차피 인사 안 받아줬다 해가지고 저희는 별 생각 없이 넘겼거든요. 근데 그러고 나서 또 그 길을 지나가는데 자기들끼리 아까 인사했던 애들한테 말 걸어봐라 이런 거를 저만 들었어요. 어차피 걔네가 저희한테 말을 못 걸 것 같아서 그냥 무시를 했거든요. 어쨌든 그래서 이렇게 마무리가 되는가 싶어서 저희는 애들이 막 더워했어요. 왜냐면 노래방에서 막 이렇게 놀다가 술집에 간 거였고 저희는 시원한 걸 마시고 싶었어서 빙수를 파는 술집에 가가지고 간단하게 시원하게 놀자 해가지고 그때 그냥 각자 하이볼 하나씩 시키고 빙수 하나 시켜가지고 막 먹었단 말이에요. 창가짜리 앉아가지고. 근데 막 밖에서 그때 영상 보셨죠? 소리 엄청 크게 휘 막 이러고 으아 계속 이렇게 지르는 거예요. 야 우리한테 하는 거 같은데? 저 우리한테 하는 건가? 막 이랬어. 저한테 동생 친구들 아니냐. 그래서 봤는데 웬걸 난생 처음 보는 사람들 남자만 한 4-5명 있는 거예요. 전 솔직히 팬인 줄 알았어요. 이렇게 생각을 했었는데 아니 아무리 봐도 아닌 것 같은 거예요. 그래서 눈이 마주쳤어. 어떤 사람 하나 제가 뭐냐 이런 표정을 지었죠. 그랬더니 갑자기 저한테 오빠 지금 거기 올라가? 이러는 거예요. 100% 병신이다. 얘 100% 문제 있는 애다. 해가지고 이렇게 하고 그냥 우리끼리 야 보지 말고 반응도 해주지 마 했었는데 걔네는 계속 그랬어. 처음엔 그냥 너무 웃긴 거예요. 어이가 없고. 근데 그러고 몇 분 뒤에 막 다른 여자들 막 헌팅을 하고 있는 거였죠. 진짜 작정을 한 애들이구나. 그냥 진짜 미친 애들이구나. 재미거리 1 이렇게만 생각을 하고 있었는데 또 찾아온 거예요. 그래서 우리끼리 막 제발 꺼내주세요 제발 이러면서 빌었거든요. 계속 그 이상한 괴성을 지르면서 저희들이 있던 술집이 어른의 집이라는 술집이었거든요. 야 어른의 집! 막 이러는 거예요. 들었다. 엮여서는 안 될 사람들이다 싶었죠. 어쨌든 무슨 일이 일어나면은 신고를 해야 되잖아요. 그래서 저는 항상 영상을 찍으니까 그래서 영상을 좀 켜놨었던 거거든요. 근데 소리가 거기 술집에서 나는 음악 소리, 우리들끼리 하는 대화 소리, 밖에 소리 다 합쳐서 그 휙휙 소리밖에 안 들리는 거예요. 모텔 가자고 그러고 야 오늘 왜 이렇게 예쁘게 입고 왔어? 막 이러면서 모텔 가자 이러고 진짜 미친놈들인 줄 알았다니까요. 막 저희가 안 받아주니까 진짜 저희 나오기 몇 분 전쯤에 올라오는 거예요. 1층인데 다 들려요. 야 그냥 가자. 야 씨발 모텔 잡아. 막 이러는 거예요. 두통이야. 그 술집에 한 2시간 넘게 있었던 것 같은데 그 2시간 동안 계속 밑에서 그랬고 일단 안 될 것 같으니까 술집으로 올라오는 게 너무 무서운 거예요. 마침 그 술집이 마감까지 한 1시간밖에 안 남은 거예요. 그래서 우리 빨리 나가서 빨리 자리를 피하자. 막 나와서 막 어디 오락실 가게 들어갔는데 인형복이 가장 안쪽에 들어가가지고 이렇게 숨어서 바자 근데 그 남성 분들인지 아닌지 모르겠지만 남자들끼리 펀치 치는 소리가 들리는 거예요. 그래서 너무 무서워가지고 음성으로 막 소리 지르고 뭔거 아니야 막 이러면서 이제 그 택시 할증이 풀릴 때까지 얼마 안 남은 상황이었어. 근데 또 거기서 그렇게 놀았는데 할증을 안 풀린 채로 택시를 타면은 억울하잖아요. 그래서 막 돌아다니는데 친구들이 그나마 다른 술집에 들어간 거예요. 진짜 정말 세상에 이상한 사람들이 너무너무 많아요. 그렇게가 이야기 끝입니다. 그래서 매사 조심을 해야 해요. 진짜로. 진짜 딱 이야기를 풀다 보니까
메이크업이 끝이 났어요. 어쨌든 이렇게 저희 알쌀풀 메이크업 치고요. 다음 영상에서 볼게요.